KC인증 안전, 유모차용품 부모와 아기를 위한 완벽한 솔루션. 더운 여름철, 아이가 유모차에서 땀을 흘리며 힘들어하는 모습에 걱정이 많으셨죠? 그럴 때 딱 필요한 게 있습니다. 모두스마일 유모차 선풍기 6000mAh 노랑 오리입니다. 이 선풍기는 국내 최대 용량의 배터리를 자랑하며 최대 24시간 동안 시원한 바람을 제공합니다. 어린이 KC인증을 받아 안전성도 확실하답니다. 또한 친환경적인 ABS 재질로 만들어져 환경까지 생각했어요. 아이들이 좋아하는 귀여운 오리 모양 덕에 안심하고 사용할 수 있는 것도 큰 장점입니다. 바람의 세기를 조절할 수 있고 저소음 모터 덕분에 주변을 방해하지 않아요. 고정력이 좋아 다양한 상황에서 활용하기에도 아주 좋습니다. 지금 구매하셔서 사랑스러운 아이에게 시원한 여름을 선물해보세요.